네, 여러분들 안녕하세요. 제가 오늘은요 BBQ 황금 올리브 닭다리 치킨이랑 그리고 나초 치즈 소스 그리고 해시 브라운 준비했습니다. 네, 그럼 맛있게 잘 먹겠습니다. 구독과 좋아요 부탁드릴게요.
이제 이 집에서 치킨 시키는 일은 다시는 없을 것 같아요. 튀김도 좀 이상하고 맛도 이게 튀김이 기름 맛이 너무 난달까? 그렇게 바삭바삭하지도 않고 약간 좀 그렇네요. 제가 저번에 이 집에다가 그 치킨 쿠폰이 있어서 이 집에 시켰었거든요. 그때도 황금 올리브였는데 그때는 완전 엉망이었어요. 먹을 수 없는. 그래서 다 버리고 항의도 안 했거든요. 그게 쿠폰으로 시켜서 미리 만들어 놓은 걸 보내준 줄 알았는데 이번에는 그때보다는 많이 낫지만 또 속은 것 같네요. 그래도 제가 시킨 거니까 먹어야죠. 근데 좀 맛은 없어요. 오늘 이렇게 많이 남겨서 정말 죄송합니다. 근데 맛이 너무 없어가지고 전 미역국에 밥이나 말아 먹으러 가야겠어요. 네, 아무튼 오늘도 잘 먹었습니다. 네, 오늘 영상도 여기까지고요. 다음 영상에서 봐요. 빠빠이.